สบายดีทุกคน ยินดีต้อนรับทุกคนเข้าสู่ช่องบ่าวตีพากินเนาะ มาทุกคนมากินข้าวง่ายนำกัน คือเก่าเนาะ มื้อนี้กะกับข้าวกะบ่มีหยังหลาย กะมีทอดปลาดุก ปลาดุกเอาไปเฮ็ดซี้นหลอดเนาะ แล้วกะเฮ็ดตากแห้ง เอามาทอด ทอดกรอบแบบนี้ ส่วนนี้สิเป็นไส้กรอกเนาะ ไส้กรอกกะมาทอดคือกันเนาะ กับผักกับกะบ่มีเนาะ มีบักถั่ว แล้วกะมีแจ่ว มื้อนี้สิมาเป็นข้าวเจ้าทุกคน เพราะว่าเฮาเปลี่ยนแนวเนาะ อย่าลืมเด้อทุกคน ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องบ่าวตีพากินแหน่เนาะ เพื่อเป็นกำลังใจ มาแซ่บๆนำกัน หิวข้าวแฮง ปั๊บนี่ ติด หัวหอม เจ้ามาเล่นตำเองอะ แซ่บ นี่กรอบ เป็นซี้นปลาดุก เฮาซื้อปลาดุกมา แบบซอยเอาแต่ซี้นมันเนาะ แล้วไปเฮ็ดเอือบ แล้วก็ไปตากแห้ง แล้วมันทอดกรอบ ขอขอบอกขอบใจนำสำหรับคนที่เข้ามาเบิ่งแล้วก็เบิ่งจนจบเนาะ แต่สำหรับหมู่เพื่อนคนใดที่เบิ่งแล้วถ้าถูกใจก็อย่าลืมเนาะ ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องบ่าวตี๋พากินแหน่เนาะ เพื่อเป็นกำลังใจในการเฮ็ดคลิปครั้งต่อไปเนาะ คลิปหน้าสิเป็นกินอีหยังหั้นก็ต้องติดตามเนาะ สำหรับคลิปนี้ก็ไปแล้ว ไว้เจอกันคลิปใหม่ บ๊ายบาย